안녕하세요. 오늘은 두 리코더의 소리 비교를 해보도록 하겠습니다. 첫 번째는 음정 테스트를 해볼 거고요. 두 번째로는 음색 테스트를 해보도록 하겠습니다. 세 번째로는 연주의 용이성 측면에서 살펴보도록 하겠습니다. 먼저 두 리코더를 고른 이유는 하나는 원래 집에 있던 겁니다. 집에 굴러다니던 대한민국 대표 리코더 엔젤 리코더 한 3,000원 정도 인터넷 가격, 문방구 가격은 한 5,000원 정도 되는 것 같고요. 이거는 제가 3만원 초반대로 3만원 중반대로 구입한 이번에 리코더입니다. 여기 소리가 초등학교 아이가 부르는데 소리가 좀 귀가 아픈 듯이 느껴져서 뭔가 좀 비싼 거는 월등한 소리가 향상이 있을까 하고 기대를 샀는데 어떨지 한번 들어보실까요? 먼저 음정 테스트입니다. 높은 도가 약간 낮네요. 높은 도에서 약간 떨어져요. 오! 레가 너무 떨어지네요. 높은 레. 높은 미는 또 정상으로 돌아오고요. 높은 도를 제가 좀 내기가 어렵더라고요. 이것도 높은 도는 제가 좀 내기가 어려운데 이건 더 어렵더라고요. 근데 그렇게 올릴 일은 없죠. 높은 레 정도까지가 학교에서 하는 거는 그 정도 음역대가 전부인 것 같고요. 이걸 한번 해보겠습니다. 도가 약간 높은 것 같죠? 모든 리코더는 살살 불면 음이 약간 떨어지고 세게 불면 음이 약간 올라갑니다. 그걸 감안해서 봐주시기 바랍니다. 시가 약간 높은 것 같아요. 약하게 불면 들어오는데 세게 불면 좀 내기가 어려워요. 여기 3만원대도 완전히 완벽한 건 아니지만 그래도 튜닝이 좀 잘 맞는 걸 볼 수가 있습니다. 다음으로 연주를 한번 해보겠습니다.
부족한 실력이지만 소리 비교를 해봤고요. 지금 뭐 아주 드라마틱한 소리 변화가 있는 건 아니지만 이거는 약간 그 바람 소리가 많이 들리고 약간 탁한 느낌, 이게 조금 더 곱고 맑은 느낌이 들긴 합니다. 물론 아주 드라마틱하지는 않습니다. 그래서 이거를 연주하는 경우에는 뭐 굳이 뭐 따로 사지 않아도 될 것 같습니다. 근데 좀 더 아이가 정확한 음정 그리고 조금 더 나은 소리로 연주하기를 바라시면 조금 더 상위 모델로 사시는 것도 괜찮을 것 같은데, 제가 이거 뭐 3,000원, 3만원대 중간에 위치한 것도 한번 구입을 해서 비교를 좀 해볼 예정입니다. 마지막으로 연주 용이성 측면에서 보면은 도 소리, 도는 세게 불면은 이게 삑사리가 나는데요, 이거는 조금만 세게 불어도 도가 삑사리가 납니다. 반면 이거는 더 세게 불어야지 삑사리가 나서 아이들이 도를 연주하기에는 오히려 이게 좀 편한 것 같아요. 막기만 제대로 막아주면 웬만큼 세게 불어도 삑사리가 안 나요, 도가. 이거는 도를 좀 더 살살 불어줘야 됩니다. 예. 그리고 나머지는 비슷한데 그 2옥타브 더 높은 옥타브로 갔을 때 그 높은 옥타브 내기가 조금 잘 안 나는 면이 있지만 그렇게 올라갈 일은 교과 과정상 잘 없는 것 같습니다. 저희 학교 다닐 때는 높은 미까지도 잘 안 올라갔던 것 같아요. 높은 미, 이것도 거의 안 했던 것 같아요. 높은 라도 괜찮으니까 뭐 크게 소리를 내는 것 자체는 큰 문제가 없고요.